대장군방 볼먹어 삼살방은 사원 고구방에다 집을 지고 제가 가사 나눠드릴게요. 고등학교 때 이제 놀고. 아니 그냥 판소리고 저기 뭐야 텔레비에서 하면은 뭐 재밌게만 하잖아요. 재밌지라잉. 그냥 끝났을 땐 어쩔다니. 애호박이다. 애호박이다 말뚝 박아보라. 그럼 어떻게 되겠어 그냥. 비단전에다 물총 딱 나리면 어떻게 되겠어. 재밌다 진짜. 썩을 놈 같으니라고. 심술 공부를 해보라. 심술 공부를 해보라. 심술 공부를 해보라. 밤낮 집안에 들어앉아가지고 심술 공부를 해보라. 밤낮 집안에 들어아도 심술 공부를 하는데 꼭 이렇게 해야던 것입니다. 이렇게 되잖아. 자 그러면은 아니리부터잉. 아 재밌다. 아 동방이 군자지국이요. 예의 지방이라. 시작. 아 동방이 군자지국이요. 예의 지방이라. 십실 지읍에도 충신이 나고. 네. 십실 지읍에도 충신이 나고. 칠세 아이도 효제를 일삼으니. 칠세 아이도 효제를 일삼으니. 어찌 불량한 사람이 있으려 마는. 어찌 불량한 사람이 있으려 마는. 전라 경상 충청 삼도 얼음에 놀부 형제가 사는디. 전라 경상 충청 삼도 얼음에 놀부 형제가 사는디. 여기는 전라 경상. 전라 경상 충청 삼도 얼음에 놀부 형제가 사는디. 전라 경상 충청 삼도 얼음에 놀부 형제가 사는디. 놀부는 형이요 흥분은 아우라. 놀부는 형이요 모부는 아우라. 놀부란 놈이 본디 심술이 사나운데다가. 놀부란 놈이 본디 심술이 사나운데다가. 그 착한 동생을 쫓아내야 되겄는디. 그 착한 동생을 쫓아내야 되겄는디. 어찌하면 쫓아낼꼬. 어찌하면 쫓아낼꼬. 그 착한 동생을 쫓아낼 생각으로. 그 착한 동생을 쫓아낼 생각으로. 그 착한 동생을 쫓아낼 생각으로. 밤낮 집안에 들어앉아 심술 공부를 허는디. 밤낮 집안에 들어앉아 심술 공부를 허는디. 꼭 이렇게 하던 것이었다. 대장군방 벌목허고. 이 자진머리. 대장군방 벌목허고. 시작. 대장군방 벌목허고. 삼살방을 이사곤고. 삼살방을 이사곤고. 고구방에다 집을 짓고. 고구방에다 집을 짓고. 굴붓는 데 부채질. 굴붓는 데 부채질. 굴붓는 데 부채질. 고박에다 말뚝 박고. 고박에다 말뚝 박고. 길가는 과갱양반 치고 쓴다. 왓박이야. 길가는 과갱양반. 채울듯이 붙들었다. 채울듯이 붙들었다. 해가 지면은 내어 쫓고. 해가 지면은 내어 쫓고. 해가 지면은 내어 쫓고. 대장군방 벌목허고. 대장군방 벌목허고. 삼살방을 이사곤고. 고구방에다 집을 짓고. 고구방에다 집을 짓고. 굴붓는 데 부채질. 굴붓는 데 부채질. 고박에다 말뚝 박고. 고박에다 말뚝 박고. 길가는 과갱양반. 길가는 과갱양반. 채울듯이 붙들었다. 채울듯이 붙들었다. 해가 지면은 내어 쫓고. 해가 지면은 내어 쫓고. 대장군방 벌목허고. 대장군방 벌목허고. 삼살방의 이사곤고. 삼살방의 이사곤고. 고구방에다 집을 짓고. 고구방에다 집을 짓고. 굴붓는 데 부채질. 굴붓는 데 부채질. 고구방에다 말뚝 박고. 고구방에다 말뚝 박고. 길가는 과갱양반. 길가는 과갱양반. 합해서 하지 않아요. 치고 나와. 길가는 과갱양반. 길가는 과갱양반. 길가는 과갱양반. 재울 듯이 붙들었다. 재울 듯이 붙들었다. 해가 지면은 내어 쫓고. 해가 지면은 내어 쫓고. 그렇게 하는 거예요. 한 번 더 하고. 대장군방 벌목허고. 대장군방 벌목허고. 삼살방의 이사곤고. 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 고구 방에다 집을 짓고. 고구 방에다 집을 짓고. 물 붓는 데 부채질 오박에다 말뚝 박고 길가는 과객 양반 채울 듯이 붙들었다 해가 지면은 내어줬고 해가 지면은 내어줬고 해장군방 벌목허고 삼살방의 이사벙코 오구방에다 집을 짓고 물 붓는 데 부채질 물 붓는 데 부채질 오박에다 말뚝 박고 길가는 과객 양반 채울 듯이 붙들었다 해가 지면은 내어줬고 해가 지면은 내어줬고 이렇게 오늘 수업은 여기까지 마치겠습니다 아따 수고 많으셨어요 우리 삼회 양님 봉수 아이고 수고들 많으셨습니다 유림에 유림에 건약 지도자 같아 봉수 탕랑이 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 노아야 노아야 물이 탁 그것이요 탕랑이 배공 공중으로 탁 쳐 올라가는거에요 그런 뜻이네 봉수 봉수 탕랑이 샤워 잘 Listen 감사합니다.